হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহই নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভহানাত আহাসু। আজিকার এরে লাইভহানাত আবকচা পানা নুংশিল, মোর হাবি মারুপ মাসাং, মোর হাবি বেইবুনিরে সম্ভাষা জানাউরি, আহিয়া য়ৌওদিক আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে পরং পরং করে টটরেক, য়ারি দিক, য়ারি হুনিক, ইয়াম্পা ইমার ঠারহান এপেই মাঝে ইউটিউবর ইমাল ঠেপেগত আমি তিলুয়া হাবিহানে গুজুরিক। পরং পরং করে গুজুরিক, এ কথা আমি মাতুরি। কিয়া বুললে ঠারহান যত গুজুরতাঙাই তত ঠারহান হাবির ভিতরে শিলইতই, পালইতই, ঙালইতই, ঠারহান জিংতাইতই। তুমি হাবিও হারপাসো, মেরি নিক্কাদিন এ সময়হানাত আহুরিগ এপেইত লাইভ আহান করুরি, ঘন্টাহান সময় হুদ্দা বিষ্ণুপ্রিয়া মণিপুরী ঠারহান টটরানির সালেদে মি নিক্কাদিন আহুরি। মি এসাদে মাতুরি যে 24 ঘন্টায় মোরতা দিনহান, ঔ দিনর ভিতরে, 24 ঘন্টার ভিতরে ঘন্টাহান সময় মি বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারহানর সালেদে এপেই মাঝে বহুরি তুমি হাবির লগে টটরানির কা। তুমি হাবি হারপাসো আমার ঠার এহান বিপন্ন ঠারহান, ঔহানে এহানর একমাত্র হজক থাকইলতাই ঠারহানরে টটরানি, হাবিয়ে নিয়াম্পা বানাপানি, হাবিয়ে তঙাল করে ঠার এহানরে গুরুত্ব দেনি। আমি ঠারহানরে যত গুরুত্ব দিতাঙাই, টটরতাঙাই, বানাপিতাঙাই, তত ঠারহান জিংতাইতইতা। আজি রামনবমী, রামনবমীর হমা হাবিরে, আজিকার দিন এহান জবর। নিক্কাদিনও হবা, তার ভিতরে রামনবমীর দিন এহানতে আরাকৌ হবা বুলিয়া মানে হাবি নিংকরতারা। তো রামনবমী এহান বারো কিহান? এ কথা আকচুটি মি এপেই মাঝে মাতিং। তো রামনবমী শব্দহান মি নিক্কা, আমিও হুনেছি, হাবিয়ে হুনেছি। কিন্তু অমাটিক হবা করে মি হার নাপাছিলু। মি হারপাহুতা ইয়াম দিন নাছে রামনবমীহান কিহান বুলিয়া। তো ঔহানে মি এরে মোর হারপানির কথাহানি মি তোমারাং খানি বাটন দিং উতা বুলিয়া মি আজি আহাসু লাইভে। খানিক করে মি আকখুরুম চেক করে বেলিং মোর এহান অর না কিতা। অর না কিতা? ও। হাই, মি চাউরিতা মোর এহান শব্দহান পাউরি না কিতা বুলিয়া। হাই, শব্দহান পাউরি, যেতাও রামনবমীহান কিহান। এ কথাহান মি ইয়াম দিন নাছে হারপাসুতা। ওয়াকানা, hello, hello, welcome to my live. Hi, good evening. শুভরাত্রি। Good evening. Hello. তো হাই, মি যেহান কথাহান গুজরিয়া আছিলু, রামনবমীহান, মি যেহানি হারপাসু উহানি তোমারে মোরতা বাগানি আহিল, ঔহানর কা মি আজি এহানি মাতিং। রামনবমী কিয়া বুলতারাতা? এ কথাহান মোর শৌ মোরে আংকরেছিলি। তো এহান ইলতাই রামনবমী, নবমীর দিনে, চৈত্র মাহার নবমীর দিনে দশরথ, রাজা দশরথ বারো কৌশল্যার উরে জন্মসিলতা রাম। ঔ দিনহানাত জন্মসিল বুলিয়া এহানরে, এ দিনহানরে, এ নবমীহানরে, নবমীর দিনে জন্মসিল চৈত্র মাহার, ঔহানকা শুক্লপক্ষত, ঔহানরকা এহানরে রামনবমী বুলিয়া মাত্তারা। তো রাম জন্মসিল বুলিয়া রাম জন্ম নবমী। যেমন অষ্টমীর দিনে কৃষ্ণ জন্মসিল, কৃষ্ণাষ্টমী, জন্মাষ্টমী, এসাদে করিয়া মাত্তারা। তো এসাদে করিয়া এরে আজিকার দিন এহান রামনবমী। তো এ বছর রামনবমী দুদিন পালন করতারা কুরাং কুরাং। কিয়া বুললে, গেলগা কালিও নবমী খানি পাসে, আজিও পাসে। এমনে লেহান মাতে আজি নবমী, কিন্তু দুদিন পানার সালেদে কালিও রামনবমী পালন অসে। আমি অনুষ্ঠান আহানাত গেছিলাংগা, আমারেও ডাহাসিলা রামনবমীর অনুষ্ঠান আহানাত। মোরে রামর ভজন তেনাকা মাতেছিলা, মোর গর গিরকরেও ঔপেইত লেকচার আহান করানিকা, সৎসঙ্গর গজে লেকচার আহান করানিকা ডাহাসিলা, তাও গেছিলগা, মিও গেছিলুগা, মিও এলা দেছিলুগা। তো মি মাতুরি হা, রামনবমীতে, নবমীতে কাইলি অইতই, গেলগা কালিতে মহাষ্টমী। তো পিছে মাততারা না, এবছর 2 দিন পরেছেতা নবমীহান, ঔহান কাতে গেলগা কালিত্ত উদযাপনহান অকরা গতেছি। তো গেলগা কালিও রামনবমী, আজিও রামনবমী, উসাদে করিয়া মাততারা। যেতাও রামনবমীহান কিহান, এহানর একদম সুজ্জা উত্তরহান, এহান অইলতাই নবমীর দিনে রাম জরম অসেহানতে, এর দিন এহানরে রামনবমী বুলিয়া মাততারা। একদম সুজ্জা উত্তরহান, কতি সুজা উত্তরহান। তা আসলে এহান কিতাইয়া, এর কনফিউশন এহানও কিতাইয়া অরতা বুললেতে, নবমী রামে অকাল বোধন করেছিল। আমারতা যেহান পূজাহান আমি আষাঢ়ে করিয়ার, আষাঢ়ে নাগই, আশ্বিনে যেহান করিয়ার, আষাঢ়ে নাগই, আশ্বিনে যেহান পূজাহান অর, দুর্গা উৎসব যেহান অর, পূজাহান অর, ঔহান রামে রাবণর লগে যুদ্ধ করানিকা, তার আগে ফাতেমা, ফাতেমা আক্তেফ বুলিয়া আগ আছে। Hi. Thank you for joining me. Fatema, welcome to my live. তো মানু আহিলে তো উপায় নেই, মোরতা তানুরে মক করানি লাগের। হ্যালো, ফাতেমা। ইম্পানিয়া থালি যেতাও, আমি হারপাসি যে রাবণর লগে যুদ্ধত চিঙানিরকা বুলিয়া আশ্বিন মাসর যেহান পূজাহান, ঔহান রামে করেছিল, ঔহানরে অকাল বোধন বুলিয়া মাততারা। অকালে করেছিল পূজাহান। বোধন মানে জাগানি, জাগ্রত করানি, ডাহানি। অকালে দুর্গা ইমারে ডাহিয়া পূজাহান করেছিল। ঔহানকা ঔ পূজাহানরে রামর অকাল বোধন পূজা বুলিয়া মাততারা। যেতা অক, ঔহানেতে আমি খালকরিয়ারতা রাম বুললেই যেমন, রামনবমী বুললেতে ঔহানেহে অইতই। আমারতা দোয়ানি রামর লগে তিলয়া আছে হানতে। আগে আশ্বিনর পূজাহানও অকাল বোধন, রামর অকাল বোধন, রামর লগে তিলয়া আছে। এহানও চৈত্র মাহার পূজার নবমীহানও রামর লগে তিলয়া আছে। হানতে আমি ঔহানেতে এহান সহজেই আমি বিবুলা পড়িয়ারগা। হা, কিসাদে এহান রাম নবমী অইলতা বুলিয়া। মোর সৌগই আংকরেছিলি কথাহান। যেতা অক, ঔহানেতে এহানরে রাম জরম অসে বুলিয়া রাম নবমী বুলিয়া মাততারা। এহান অইলতাই কথাহান। এখরুম যেহেতু রামনবমীর কথাহান নুকুলিল, উতালেতে আমার মানুয়ে বারো আমি দেহেসু, আমি হুরকাং অইতেত্ত হুনেসু বা দেহেসু। আমার মানসী পূজাতা, যত মানসী পূজা আছে, এতা আমারতা চৈত্র মাহাত করতারা। যত মানসী পূজাতা আছে, চৈত্র মাহাত করতারা। তো কুঙ্গ কুঙ্গ এবার সুবিধা চেয়া আশ্বিনও করে বেলতারা। কিন্তু যত মানসী পূজা আছে আমার মি দেহেসুতা ত্রিপুরা নিঙলগ মি। ত্রিপুরাত মি দেহেসুতা চৈত্র মাহাতে পূজা করতারা। হানতে মি আংকরলে মাত্তাইতা, হুরকাং অইতে আংকরলে এসাদে করিয়া মাতলা। হে, যেতা পূজা আমি মানস করিয়া বহিয়ার নাই, এতা নিয়মর পূজা, ঔহানকাতে এতা আমি চৈত্র মাহাত করান লাগে। এহানে আসল পূজা। এসাদে করিয়া আমার ডাঙর উতাই আমারে মাতলা। মিও উসাদে বুলিয়া খালকরিয়াই। না, আমারতাতে এতা মানসী পূজা, এতা নিয়মর পূজা ঔহানকা এ সময় এহানাত আমার পূজাতা অর। আশ্বিন মাহাত পূজা অর উহান বারো রামে অকালে করেছিল বুলিয়া রামর পূজাহান উহান এবাকাতে জবর হাবিগতে জবর ইয়া এহান হাবিগতে করতারা। পূজা বুললে দুর্গা পূজা বুললে আমি উহানরে নিংশিং অয়ার। এহান বাসন্তী পূজাহানতে অমাটিক মানুয়ে হারৌ নাপাসি বা নিংশিং অমাটিক নইতারা। কিন্তু আমার মানুর ভিতরে, বিষ্ণুপ্রিয়া মণিপুরী মানুর ভিতরে মি দেহেছু, পূজা বুললে বাসন্তী পূজাহানি করতারা বা এরে চৈত্র মাহার পূজাহান করতারা। বাসন্তী পূজাতে কিয়া বুলিয়া মাততারা? বাসন্তী পূজা মানে বসন্ততর পূজাহানতে বাসন্তী পূজা বুলিয়া মাততারা। হাই। তো এহানর, ইমা, হমা জানিলু তরে। হাই, বরুণ, আবক চাবানা নুংশি তরে জানাউরি, হবা অয়া থাক, তি ইয়াম্পা আশীর্বাদ তরে, হবা অয়া থাক। মি আজি রামনবমী বা দুর্গা পূজা, বাসন্তী পূজালো খানি তকিয়া আছিলু। মাত, তোরতা আজি জিম নেই? হাই। ও, আরাক কথাহানও মাতানি পাহুরে পড়েছুগা, নাও বহেছিলু। আসলে, কালি এ সময়ত নাও বহেছিলু মানে কিতা, কালি এপেই মাঝে আমারতা রামনবমী উদযাপন করিয়া মোরে এলাখানি দেনাকা মাতেছিলা, উপেত গেছিলুগাতা। কালিও বাসিয়া আছিলু তোরকা, বাট now Passo. হাই, কালি মি নাও বহেছিলু, বরুণ, কালি সময়হান নাপাছিলু। আছিল আজি, বাট বিয়ানে করেছু। ও, হাইতে, হাইতে। তাহলে তে মি জবর হারৌ অইলু, বরুণ আজি মোর লগে টটরতই। এবাকা অন্য কোনো কাম আছে তোরতা? পরং পরং করিয়া আমি টটরতাঙাই, হাই। পরং পরং করিয়া টটরতাঙাই আমার ঠারহান, বিষ্ণুপ্রিয়া মণিপুরী আমার ঠারহান। ওহানেই মি আহাসু। কালি উপি মাঝে আমারতা 5টাত্ত অনুষ্ঠান ওহান আছিল। ওহানেতে মি কালি করে নোয়ারেছু। কালি খানিপ্পা সময় করেছিলু, দুর্গা পূজাত খানিপ্পা সময় গেছিলুগা, 5 মিনিট, 6 মিনিটর লাইভ আহান করেছিলু। দুর্গা পূজাত গেছিলুগা, দৌগ হমাতেছিলু হানতে, ইয়াম্পা মানু হানতে ইয়া, ও না, লাইভ আহান করে দিং বুলিয়া। খানিপ্পা সময়, 5 minute, 5 minute, 6 minutes live করেছিলু কালি রাতি, আর রাতি অইলে হানতে আর মি নাও বহিলু। রাতি দিল পড়লেগা নুই না লাগের। হাই, চেইলু তোর ভিডিওহান, হাই, হাই। খানিপ্পা সময়হান করেছিলুতা। তো পূজাত গেছিলুগা, বাসন্তী পূজা এপেইত অর নাই। তি হারপাসত নাই, উপেইতও তো বাসন্তী পূজা অর। দুর্গা পূজা, বসন্তত অর পূজা, বাসন্তী পূজা। হাই। High, high, আমার এপেইতও হইয়াছে, ওয়া আছে, ওয়া আছে। আমার এপেইতও ওয়া আছে। আমার এপেইতও ওয়া আছে। মানু দিদা। হইয়াছে নহয়, ওয়া আছে। হইয়াছে হানতে আসামিজ অইল, ওয়া আছে। আমার এপেইতও ওয়া আছে। হাই। বাসন্তী পূজা, তো মি এপেইত কালি গেছিলুগা হানতে, খানিপ্পা সময় আহান মি করেছিলু। ওহান আমার এপেইত ডিব্রুগড় মানে বাজারহান যেপেইত আছে, মেইন বাজারহান যেপেইত, ওপেইত এই কালী মন্দির আগো আছে, ইয়াম্পা পুরানা কালী মন্দিরগো, ওপেইত তানু করতারা পূজাহান, বাসন্তী পূজাও করতারা, আর আশ্বিনর পূজাহানও করতারা। বাট হিন লাগের মোরতা খানি, কিয়া বুললে, বাকা খানি বাজারে যানা লাগের। ও, আচ্ছা, আচ্ছা, মোরতা এবাকা খানি বাজারে যানা লাগের। ও, আচ্ছা, কিত্তাও নেই, কিত্তাও নেই, বরুণ, গিয়া আহগা। কিত্তাও নেই। কিত্তাও নেই। তুমি কত সময় অবধি থাকবে তুমি আজকে? ও আচ্ছা, আমি ধরো 6টা অবধি। কটা বাজে? 5টা। ও, 6টা অবধি থাকবো। 1 ঘন্টা। তোমাক পিছত পাম নে আহি? হয়, মই যদি থাকোঁ, তুমি সোনকালে আহিলে পাবা চাগে। মই 1 ঘণ্টা থাকিম ইয়াতে, বৰুণ। একো নাই, একো নাই, চিন্তা নকৰিবা। তুমি আহিলে লগ পাবা, যদি সময়ত আহা। একো নাই। একো নাই, চাওঁ কিমান মানুহ আহে আজি হেৰিত, লাইভত। মানুহ বেছি নাহিলে বেছি সময় নাথাকোঁ, সেইটোৱে কথা। একো নাই, একো নাই, বৰুণ। যোৱা, নিজৰ কামটো কৰিব লাগিব। হয়, হয়, ঠিক আছে, ঠিক আছে। ঠিক আছে, আহাগে। আহাগে, বাৰু নাইতাঙাই, কিতাও নেই। হাই, আহিতারা কিয়া বুললে তানু কালি তরে, আচ্ছা, নাও পাসি, হাই। কালি মি নাও বহসু, হানতে কিসাদে হাই। কিতাও নেই, চেং আজি কুংগো আহিতাই, নাহিতাই। মানু আহিলে তে থাইতৌ, আর নাহিলে তে লম করতৌ আর কি। এহানি কথা। কিতাও নেই বরুণ। হাই। মি খালকরলুগো বরুণর তাই বাকাতে ইয়ো থাইতই। জিম থাইতই বুলিয়া, তে বিয়ানে করসত বুলিয়া না হারপাসু নাই। ওপে ঠান্ডা আছে তা? গুৱাহাটী। এপে ঠান্ডা। আজি কম আছে, ও, কালি আছিল। ঠান্ডা, এপে ঠান্ডা। আজিও ঠান্ডা। গেলগা কালিহে খানি কম আছিল, কিন্তু আজি ঠান্ডা। মোরতা আজি জবর গরম লাগেছে গইমা। ও, আচ্ছা। এপে মাঝে বারা ঠান্ডা। গেলগা কালি খানি কম আছিল, আজি আমসে ঠান্ডা। হেল্ল'। হাই, মি বাসন্তী পূজার, আমার চৈত্র মাহার পূজার কথা মাতিয়া আছিলু। চৈত্র মাহার যেহান আমি পূজাহান করিয়ার, এরে পূজাহান একদম আগেতে এরে অকাল বোধন যেহান আশ্বিনর পূজাহান অনার আগেত্ত যে পূজাহান চলিয়া আছে, ওবাকা আশ্বিনে নাওসিলাগা। ওহান চৈত্র মাহাতেই পূজা আগে করেসিতা। শক্তি পূজা, দেবী দুর্গার পূজা, এহান ওবাকা করেসিলাতা। শক্তি পূজাহান করানির, ওয়েল, গেলগা কালিতি কুনহান এলাহান দেসত? ও, গেলগা কালি মি শ্রীরামচন্দ্র কৃপালু ভজমন। শ্রীরামচন্দ্র কৃপালু ভজমন হরণ ভব ভয় দারুণম। এহান রামচন্দ্র ভজন, আরাক আহান ইলতাই মীরা ভজন, पायो जी मैंने राम रतन धन पायो। এহান করেসিলু। দুহান করেসিলু। এতা একদম কমন এলা রাম ভজন। কমন এলা একদম, पायो जी मैंने राम रतन धन पायो। এহান পেত শ্রীরামচন্দ্র কৃপালু ভজু মন। এহান একদম তুলসীদাসর ভজন। তো এহানি দেসিলুগা। दे मेरे सतगुरु किरपा करो अपनायो, पायो जी मैंने राम रतन धन पायो। এহান করেসিলু। আসলে রেওয়াজ একদম কম করুরি, মানে মানারগো একদম রেওয়াজ করানি লাগের, এহানে কথা। হাদি হাদি তিমেন দেউরি এলা, কোনোদিন ডাকলে করলে যাউরিগা। আরে। चोर न लूटे, खर्चे न खूटे, चोर न लूटे, दिन दिन बढ़त सबायो, पायो जी मैंने, दिन दिन बढ़त सबायो, पायो जी मैंने, राम रतन धन पायो, पायो जी मैंने, राम रतन धन पायो। ইমা, এহান রিকোয়েস্ট করানি মনাউরি। কিহান? কিহান মাতছিং? এলাহান? जन्म की जन्म जन्म की पूंजी पाई। जन्म जन्म के पुण्य पाई, जन्म जन्म के पुण्य पाई, जग में सभी को भायो, पायो जी मैंने, जग में सभी को भायो, पायो जी मैंने, राम रतन धन पायो, पायो जी मैंने, राम रतन धन पायो। सत्य की नाव खेवटिया सतगुरु, सत्य की नाव खेवटिया सतगुरु, भवसागर तर आयो, पायो जी मैंने, भवसागर तर आयो, पायो जी मैंने, राम रतन धन पायो। ইয়াদিওয়ালা। নৌপারুরি মাতিকতা। কি? নাগইমা তি বিষ্ণুপ্রিয়া এলাহান দে। এলা দে। আচ্ছা, এলাহান এলা দে। ইয়াদিওয়ালা। ইয়াদি, হ্যাঁ? ইয়াদিওয়ালা মানে? বিষ্ণুপ্রিয়া মণিপুরী এলা দিয়া পারতৌ মি। কিন্তু তি যেতা হবা পার তা মি নৌপারুরি নাই তাতে। তি যে এলা হবা পার। বিষ্ণুপ্রিয়া মণিপুরী। ওহান বারো মি মাতিক নৌপারুরি। ইজিওয়ালা, আচ্ছা, আচ্ছা, ইজিওয়ালা, ইজিওয়ালা। ইজিওয়ালা বিষ্ণুপ্রিয়া মণিপুরী এলা। হিয়া করে দে না। খালি ভজন টাইপ হইতে। রাধে, জয় রাধে। প্রভুর এলাগো। আচ্ছা। কমলিনী ভক্তি দেনে শ্রী রাধে, জয় রাধে। কমলিনী ভক্তি দেনে শ্রী রাধে, জয় রাধে। কমলিনী ভক্তি দেনে শ্রী রাধে। ব্রজ মোর চূড়ামণি গো, গোপী হাবির মুক্তামণি গো। ব্রজধামর চূড়ামণি গো, গোপী হাবির মুক্তামণি গো। রাধে, জয় রাধে, কমলিনী ভক্তি দেনে। জয় রাধে, শ্রী রাধে। রাঙাচরণ সেবা করিং জনমে জনমে তোর। রাঙাচরণ সেবা করিং জনমে জনমে তোর। বানা পেয়া থদিস মোরে তোর কাদাত চরণ তলে। বানা পেয়া থদিস মোরে তোর কাদাত চরণ তলে। রাধে শ্রী রাধে কমলিনী ভক্তি দে নে। শ্রী রাধে জয় রাধে, শ্রী রাধে জয় জয় রাধে, শ্রী রাধে। এহান একদম ইজি এলাহান। হ্যালো, বরুণ। জবর হবা, আচ্ছা। এরে এলাহানতে তি না হুনেসতাগে না, বরুণ? নাচেগা আজি জোনাকহান পলয়া আহের, কতি হবা অসে ওরে চা। নাচেগা। হুনেছু কিন্তু ডিফারেন্ট এলা আছিলগো। আচ্ছা। ডিফারেন্ট এলা মানে তি ইউটিউবে হুনেছ? ধন্যবাদ। Tahim Sarda said hi. Hi. বরুণ গেলগা পাউরি। মি যেহান কথা মাতিয়া আছিলু, দুর্গা পূজার কথা মাতিয়া আছিলু, আমারতা এ সময়ত, আমার পূজা কিন্তু দুর্গা পূজা বুললে মানসী পূজা বুলিয়া আমারতা এ সময়তে মানসী করতারা, আর এ সময়তে নিয়াম অয়া করতারা। ওহানকাতে আমার এপেইত, ত্রিপুরাত মোর ঘরগ যেপেইত আছে, কুলধারপুরে মোর ঘরগ। ওপেইতে একদম ইয়াম্পা পূজা মোর ঘরে। হ্যালো। ইমতিয়াজ, সাকিব ইমতিয়াজ ফ্রম লাহোর। আচ্ছা, পাকিস্তান, লাহোর। ওকে, ওয়েলকাম। তো আমার এপেই জবরিয়া পূজা মাহে পোহাসি চারিবেদে বুলিয়া মে মাতেরি। আমার গাঙে একখান, বাকি আমার কাদাবারার গাঙে দুহান দুহান করিয়া পূজা। গেলগা কালিতে আমার গাঙর পূজাহানাত রাস অসিল, আজি বারো হাব্বি পূজাত রাস। তে আমি মাতিয়ার, ও বাবা, কুঙগইতে চেইতে উতালেতে, তা হাবি পূজা ইলেতে, এসাদে করিয়া মাতিয়ার। যেতাও, আমারতা এহান কথাহান, মানে, আমারতা বিষ্ণুপ্রিয়া মণিপুরীতে আমি যেহান দেহেছু, আশ্বিনও বহিতারা, না বহিতারা তা নাগই। কিন্তু মানসী পূজা ইলে এ সময়তে নিয়াম করে বহিতারা অহান মি দেহেছু। তো এ সময় এহান আদিকালেত্ত এহান চলিয়া আছে এহান বুলিয়া মাত্তারা। আসলে এরে পূজাহানর অকরাগ ত্রেতা যুগে আছে বুলিয়া মাতেছি, মার্কণ্ডেয় পুরাণে আছে এহান। ত্রেতা যুগেত্ত এরে পূজাহানর অকরাহান দেছি। ওপেই এরে পূজাহান করানি অকরেছেগো সুরথ বুলিয়া রাজা আগই, সুরথ বুলিয়া রাজা আগই এরে পূজাহান করানি অকরেছে। কিয়া বুললে তা খুব রাজ্যহারা অসিল সুরথ রাজা উগো। ওহানর মাঝে মহর্ষি মেধা বুলিয়া ঋষি আগই তারে মাতিয়া তা পূজাহানর অকরাগ দেছিল। এহান ত্রেতা যুগে অকরাহান দেছিহান বুলিয়া উল্লেখ আছে পুরাণে, মার্কণ্ডেয় পুরাণে করিয়া উল্লেখ আছে। উপেইত্ত শক্তি পূজাহান আছে। তা যেবাকা রাজ্যহারা অসিল, উপেইর মাঝে বনে জঙ্গলে বুলিয়া আসিল। উপেইর মাঝে সমাধি বৈশ্য বুলিয়া মানু আগর লগে দেহা। তানু তাই ভেতরে রাজা, সুরথ রাজাই তিলুইয়া মহর্ষি মেধার ঘরে, আশ্রমে গিয়া থাইলাগা। উপেইত মহর্ষি মেধাই তানুরে পূজাহান করানিকা বুলিয়া মাতেছিল। ও পূজাহান শক্তি পূজা, ওহানেই দুর্গা পূজা, এহান অকরাগ তানু দেছিলা বুলিয়া উল্লেখ আছে উপেইত। আর এরে পূজাহান করানির পিছেদে তা ফলহানও পাসে, তা যেহান রাজ্যহান হারাছিল, ও রাজ্যহান বারো তা বুলিয়া পাসে। তো ও পূজাহান করানির পিছেদেত্ত এবাকা মানুর ভিতরে সাদে বিশ্বাস যে নোয়ারা পানি, হবানিতা, কিতা বা কুনোহান পানার আশালো মানুয়ে দুর্গারে যদি ডাকতারা, উতাইলে দুর্গা ইমাই পূজা করতারা যদি, উতাইলে দুর্গা ইমাই ও ফলুহান দিরি। যেহান বিসারেতারা মানুয়ে ও ফলুহান দুর্গা ইমাই দিরি। উপেইর মাঝে যেমন নোয়ারা পানি অইলেও নোয়ারা পানি বালা করে দিতই, বা চাকরি না পেলেও চাকরি দিতই। এসাদে বিশ্বাস আহানলো আমার মণিপুরী মানুয়ে মানস করতারা। দুর্গা ইমার নাঙে পয়সাহান দিয়া তুলসী পঙ্গর মাঝে মাতিয়া, ডাহিয়া, "হে ইমা, মি আজি তোরে ডাহিয়া মি মানস করুরি, এরে এহান কাম এহান অইলে, যে কোনো হবা কাম আহান, কাম এহান অইলে, মি তোরে পূজা করতৌ" বুলিয়া। এসাদে করিয়া মানুয়ে এরে মানস করিয়া থইতারা, ও পয়সা উগো বাদিয়া থইতারা, এসাদে করিয়া পূজাহান করতারাতা। তো এসাদে মি দেহেসু যে আমার বিষ্ণুপ্রিয়া মণিপুরীর মাঝে দুর্গা পূজাহান, চৈত্র মাহার যেহান দুর্গা পূজা, এহান বিষ্ণুপ্রিয়া মণিপুরীর মাঝে মি দেহেসু, ইয়াম অয়া চলের আমারতা, উবাকাই ইয়াম করে পূজাহান করতারা। তো এরে পূজাহান অকরাগো দেছিলাতা ত্রেতা যুগে বুলিয়া মার্কণ্ডেয় পুরাণে আছে। এহানর লগে আরাক কথাহান অইলতাই কিয়া এ সময় পূজাহান করতারাতা? চৈত্র মাসে কিয়া? এহানর, এর প্রশ্নহানর উত্তরহান এসাদে তানায়া করের যে এ সময় বসন্তহান লমইতই, গ্রীষ্মহান আহিতই, এরে সময় গরমর সময়হান আহিতই, বর্ষাকালহান গ্রীষ্ম আহিতই, মানে, হবা ওয়েদারহান চেঞ্জ অইতই, মানে, ওহানাত এ সময় প্রকৃতিহান জবর অর, এই সময় প্রকৃতি জবর হারৌ অইয়া, হাবিগদে যেমন চুনাপা, ফুল, গাছ, লতা, পাতা একদম বুজিয়া অর। আমার এরে হুকাং বাগান সোহান ঘরে আছে। ওহানও তে এরে এ সময়হানাতে অদ্ভুত চুনাহান অর। যেমন জারর পিছেতে হুকানা পাকানা ইয়া আছিল গাছ উতা এবাকা যেমন বরন আকচেটি পেয়া বসন্তহানাত কতি হবা আছে তা গাছ উতা। তো এহানাত যেমন এহান আশাহান মানুর ভিতরে যে এরে সময়হানাত পূজা করলে সমৃদ্ধি অইতই, এরে পূজা, এরে সময়হানাত দুর্গা ইমা জাগ্রত অইয়া থাইরি বুলিয়া এহান মানুর ভিতরে বিশ্বাস, ওহানকা এ সময় দুর্গা ইমারে পূজা করতারাতা বুলিয়া এহান মানে উল্লেখ আছে। অকাল বোধন যেহান, এতা একদম বড় ইন্টারেস্টিং কথা এতা। আর অকাল বোধন করিয়া যেহান দুর্গা পূজাহান রামে করেছিল আশ্বিন মাহাত, ওহানাত কিন্তু দুর্গা ইমা, মানে প্রকৃতিগতভাবে তেই উবাকা জাগিয়া নেই। ওহানকা তেইরে তঙাল করে জাগানির প্রচেষ্টাহান উবাকা অসিল। ওহানকা ওরে মহালয়া যে করতারা, জাগো, জাগো, মা জাগো বুলিয়া যে তানু মহালয়া যে এলা দিতারা। ওহান তেইরে উনি উবাকা, মানে স্তুতি করিয়া জাগাসি, জাগাসি রামে। ও সময়হানাত তেইরে ডাহিয়া, তেইরে জাগিয়া, তেইরে স্থাপন করিয়া, তেইরে পূজা করিয়া, ওরে, মানে রাবণরে জিঙানির মনস্কামনাহানলো ও পূজাহান তা করেছিল। ওহানকা অকালে বোধন করেছিল, জাগাছিল বুলিয়া ওহান অকাল বোধন পূজা বুলিয়া মাততারা। তো এসাদে করিয়া হুকাং হুকাং ইয়াম্পা পূজা লইয়া, পূজালো নিয়াম্পা কথা আছে, মি যেহানি হারপাসু, ওহান আজি মি তোমার লগে হাবি লগে বাটন দিলু। কিয়া বুললে এহান, মানে, মিও ইয়াম্পা কথা না জানেছিলু। তো মিও হারপানি মনিয়া, মিও খানি পাকরিয়া মি আজি এ কথা তোমারে আজি মিও মাতুরি। পূজার সময়হান অসে। আগে পূজার সময়হান অসে বা আমার গরেউ মি থাইতে দেখলু হাবি পূজা করেছিলা। কিন্তু উবাকা জনেরে তাত্ত্বিক কথা এতা, এর থিওরি এতা হারপানির হতনাও নৌ করেছিলু। কিন্তু এবাকা এতা হারপানির হতনা করুরি বা চেষ্টাহান করুরি, হারপানিও মনাউরি, এহান বয়সে অরহান পাউরি। তো হারপানি কিহান অসে, কিসাদে অসে, কিসাদে এহান অসে, এরে কথা এতা হারপানি মনিয়া পূজাহান অসে। ওহানেতে হারপানি মনিয়া, মি ওখানি পাকরিয়া, যেহানি হারপাসু, যেহানি হুনেসু, এরে কথা এতাই মি আজি তোমার লগে হাবির লগে বাগন দিলু। মানে মোরতাও হবা লাগিলে কথা এতা মাতে পারিয়া। আর আরাক কথাহান অইলতে মোর সৌগে নিজে আংকরেছিলে এ কথাহান, কিতা রামনবমী বুলিয়া মাততারাতা বুলিয়া। ওহানাত তো মোরতা এরে হারপানির আকাঙ্ক্ষাহান অইলতা। আসলে আংকরলে, করলে, মাতে নোয়ারলে, ও, এহানতে হাই, কিতা এহান অসেহান বুলিয়া। মোরতাও যেমন খানি বিবুলাহান, রামনবমীতে হানতে, রামে করেছে পূজা হানতে আশ্বিনে হে, এহানাত বারো রামনবমী বুলিয়া কিয়া মাততারাতা। স্বাভাবিক এ প্রশ্নহান অন্তরে আহের। আমি হাবিও হারপাসি, অকালে করেছিল বুলিয়া ওহান রামর পূজাহান, যেহান মাততারা আশ্বিনর পূজাহান। হানতে রামর কথাহান বারো এপি মাঝে কিয়া রামনবমী, রামনবমী বুলিয়া মাততারাতা। এহান মোর সৌগর প্রশ্নহান আছিল, তো ওহানাত মিও ওহান, মিও মাটি হবাকো হার নাপাসিলু। তো পিছেদে হারপেইলু যে, ও, এহানতে এহানরকা বুলিয়া। তো যেতা হোক, এতা হুরকাং হুরকাং কথা, কিন্তু আমি হারপানি থক। কিয়া বুললে, আমার বিষ্ণুপ্রিয়া মণিপুরী মানু এতে চৈত্র মাহাতে পূজা করিয়ারগো। আর এ কথাহান উবাকাই মি এসাদে মাতলা, মানসী পূজা ওতা চৈত্র মাহাত করানি লাগে রে বুলিয়া। এহানি নিয়মর পূজাহান, এসাদে করিয়া মাততারা, মাতলা। হাবিও মি এহান বুলিয়াই ঘুম করলা। তো কিতা এহান নিয়মর পূজাহান অসে, এরে কথাহান মি পিছেদে এরে হারপাউরিতা যে নিয়মহান কিতা ইয়া অইলতা, কিসাদে ইয়া এরে পূজাহানর অকরাগ দেসিতা। ওহানেতে মানুরতা এহান বিশ্বাসহান যে এ সময় পূজা করলে দৌগই তি যেহান বিসারতেই ওহান যেমন দৌগই দিতই বুলিয়া এহান বিশ্বাসহান। আর বসন্তকালে পূজাহান এসাদেও বিশ্বাস আছে যে বসন্তকালে পূজাহান অরতা কিতা বুললে বসন্তকালে বসন্ত নোয়ারা অইলুনি আগে। ওহানতে হাবি হারপাসি বসন্ত নোয়ারালো মানুয়ে গরে গরে মানু টরা টুইয়া একদম মরেয়া গেলাগা। তো ওহানেতে এরে সময়ত পূজাহান করলে হবা বুলিয়া মানে বসন্ত বিশ্বাস আহানও আছে কুরাং কুরাং। তো যেতা হোক, এহানর বিভিন্ন রকম গুরুত্ব এরে পূজাহানর, যেমন নোয়ারা পানি বালা অইতই, সমৃদ্ধি অইতই বুলিয়া খালকরতারা মানুয়ে। এরে পূজাহান করলে নিয়ামপা সমৃদ্ধি অইতই বুলিয়া খালকরতারা। এসাদেও খালকরতারা যে এরে পূজাহান করলে মানে হবা ফলহান পেইতাই, নাসেওহান অইতই, এসাদে বিশ্বাস আহান মানুরতা আছে। তো ওহানর কাই এরে দুর্গা পূজাহান মানস করিয়া চৈত্র মাহাত এরে দুর্গা পূজাহান করতারাতা। এতা আমার মানু, ইয়াম্পা মানু আগত্ত মি দেহেছু পূজাহান করিয়া। এতে মি হুরকাং অইতে, মি 10 বছর অইতে আমার ঘরে পূজাহান করেছিলা। তো মি উবাকা রাধা আমার ঘরে, মোর বুড়িমাই রাস করেছিলি নবমীর দিনে, ও রাস ওহানাত মি রাধাগ আছিলু। তো এসাদে করিয়া পূজার রীতিহান মি একদম আহিগলো মি দেহেছু গো, হুরকাং অইতে তো বড় হারৌপা সময়হান, ও সময়হান। কোনো বাধা নেই, কিতা নেই, যেপে থেপে পড়িয়া আমি আস্তা গরগই মালঠেপগো যেমন। মালঠেপ গরগো দুয়ার গাটানি কিতা নেই, কিয়া বুললে মানুহানে যেরকম বুঝে যে মালঠেপগত মানু। মালঠেপগত মানু গুঞ্জেসি, মাংকলেও একদম জরক্ক বুঝিয়া মানু। বিয়ান নেই, মাদান নেই, রাতি নেই, জরক্ক বুঝিয়া মানু। মানে ইয়াম্পা হারৌপার সময়হান ওহান মি হুরকাং আছিলু 10 বছর। তে উবাকাতে অবাটিক অন্য কিত্তাও হার না পেয়ার সময় নাই, উবাকাতে হরদম খেলানির সময়। তো ইয়াম হাসিলা মানু আনতি লইয়া, সে নাচলু আনতে আর কুঙ্গই মনে পেইতা, মানে মন হারৌ অছিলু, হাবির লগে তিলুইয়া, ও সময় ওহান। ওহান কোনোদিন মি পাহুরে নোয়ারুরি। চৈত্র মাহার পূজা বুললে মি ওহান নিসিঙুরি, মি হুরকাং অইতে ঘরে করেছিলা পূজাহান। তো উসাদে করিয়া মি দেহেছিলু, উসাদে ডাঙরিয়াও আক্রম করেছিলা। কিন্তু ওরে হুরকাঙে যে পাছিলু পূজা ওহানর টেকি হারৌপা মি ডাঙরিয়া নাও পাছু। ডাঙরিয়া তুমি পূজা করতারা হাইতে উসাদে উসাদে। কিন্তু হুরকাং অইতে যে পূজাহান মি পাছিলু, ওহানর টেকি হারৌপা মি কোনোদিন না পাছু। যেতা হোক, ওহান জীবনহান নিংসিং অয়া থাইতু, পূজা বুললে তে এসাদে বুলিয়া, জবর হারৌপা করতারা হাবিয়ে বুলিয়া। কতদিন আগে আমার এপেইত কলাবাড়িত পূজাহান অসে তেই, মমতা বুলিয়া। তো তেই ভিডিও আহান দেসে, দিয়াতে মাতেরি, মানু হাবি পাংকরাত আহাসি, জবর হবা লাগেসে, মানুহান মাহিয়া আইতারা উসাদে। ওপেই তেই ভিডিও হান চেয়া মি মোর য়ারিহানও নিসিঙুরি, ও সময় যে কিসাদে মানু পাংকরাত আহিলা, কিসাদে করলা, হাবিহান বইয়া, মানে আকতা এহান করতারা, আকতা উতা করতারা, হাবিয়ে তিলইয়া আস্তা গাঙর মানু তিলইয়া যে মাটিক হারৌপা, পূজাহান করানিহান যে কতি হারৌপা য়ারিহান, ওহান হুত্তুমু মি উবাকা দেহেছিলু। তো এই রীতিহান আমার বিষ্ণুপ্রিয়া মণিপুরীরাঙও আছে, হাবি হিন্দু সমাজেই আছে। এপেইত মাঝে বাকা মি আসামে থাউরি, ডিব্রুগড়ে থাউরি, এপেইত মি দেহুরি বাসন্তী পূজা অর, এপেইত। এপেইত মি কালি গেছিলুগা নবমী, অষ্টমী, নবমী দুহানি পাসে। তো কালি গেছিলুগা, ওপেই গিয়া দেখলুগা বাসন্তী পূজা, কালী মন্দিরগো এপেইর, কালী মন্দিরে পূজাহান অর। এপেই মন্দির আছে সাদে, দুর্গা মন্দির আছে, উপেইত মানে করতারা, বাসন্তী পূজা করতারা। তো উপেইতও করতারা, আজি খানিপা আগে বরুণ আহেছিল, তো বরুণরে আংকরলু তা গুয়াহাটিত করতারা তা, তা মাতের হায় গুয়াহাটিতও করতারা। আর কলিকাতাতে করতারাই, ওহানতে আছে, কিন্তু অন্য ফামে করতারা কিনা আমি মাতে নুয়ারতৌ। যেতা হোক, ত্রিপুরাতে করতারাই, আমার মানু যেপেই যেপেই আসি উপেই করতারা। আসামেও আমার মানু যেপেইত আসি, আসামেও নিয়ামপা পূজা আসে, যেপেই যেপেই আমার মানু আসি উপেই করতারা। তো অন্য মানুও করতারা। তো পূজার সময়হান অসে হানতে মি আজি পূজার কথা খানি য়ারি দিলু। হানি মি যেহানি হারপাসু হানি মাততৌ, আরতা যদি কারোরতা কিতাও হারপানির তা আসে, আয়া আংকরলে মিও, হারপেইলে মিও মাততৌ। যেতা হোক, আজি, কালি মি আহা নুয়ারেছিলু, লাইভ করে নুয়ারেছিলু। কালি মাততু মি বরুণরেই যে আমারতা এ সময়তেই অনুষ্ঠান আহান আছিল। কালি রামনবমী বুলিয়া আমি মাঝে আকপেইত পালন করেছিলা, উপেইত গেছিলাংগা আমি। তো উপেইত তেলা দেনা কা মাতেছিলা, বরুণে মাতেরতা কি এলা দিলে, মাতুরি রাম ভজনে দিলে। তো উহানর কা উসাদে করিয়া মি বহানি নুয়ারেছিলু কালি। তো উপেইত্ত আহানির পিছেতে রাতি অ পড়িলগা, রাতি 9টা বাজিয়া গেলগা। 9টা, 9:30টা কিতা বাজিল হানতে মি আর না বহিলু। ইয়াম দিলিয়া বহিলে নুঙি না লাগের। আগেতে মি 9:30টাতেই বহিলুগো আগে। কিন্তু উবাকা মানে কাম করলু, বহিলু, করলু, কিতাও নেই। 9:30টাত্ত 10:30, কোনোদিন 11টাও বাজিল আগে। কিন্তু এবাকা আর ন বহুরি, এবাকা এ সময়তেই বহুরি। আগেতে মি দিবার দিখুরুম বহিলু, মাদানেও 4টাত্ত বহিলু, আর রাতি 9:30টাত্ত বহিলু। হাবি কাম কিতা লমকরিয়া মি বহিলু, দিখুরুম বহিলু গেল আগে। কিন্তু এবাকা দিখুরুম ন বহুরি, বহানিহান উখানি, মানে ইয়াম সময় বহিয়া থানাও হিনর। তো উহানেতে মি দিনে আখুরুমই বহুরি। গেলগা কালিতে আখুরুম বহে নুয়ারেছু। তো যেতা হোক, তো হাবিরে আবকচা ধন্যবাদ। মি বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারহান পরং পরং করে টটরানির কা এপেইর মাঝে লাইভ করুরি, তুমি হাবিও হারপাসু। আর মি যেবাকা মোর ঠারহান টটরিয়া থাউরি, উপেইতে অন্য মানু আহানি খানি এইতারা, তানু আহিয়া আগো দুগই মাত্তারা, "Hello, I am Shakib," ইমতে, মানে, এসাদে করিয়া তানু বিভিন্ন ফামেত্ত আহি, মি মোর ঠারহান টটরিয়া থাইলে তানু হাংকুইয়া বেলিয়া গিয়া পড়তারাগা। যেতা হোক, তো মি তানু আহিলে, তানু যদি মোর লগে হবা গুজুরতারা, মি গুজুরুরি কিতাও নেই, কোনো সমস্যা নেই উহানলো। বাংলাও গুজুরুরি, আসামিজও গুজুরুরি কিতাও নেই। তো আজি উসাদে বরুণতে আমার ঠারে মাতের হানতে বরুণর লগে আমার ঠারহান টটরলু। তো সৌরভ দাস আহেছে, কেমন আছেন? ভালো আছি সৌরভ, তুমি ভালো আছো? Sourav Das said hi. High Sourav, তুমি ভালো আছো বলো। হ্যাঁ, আসলে সর্দি দুদিন থেকে। আচ্ছা, হ্যাঁ, সর্দি এই সময়টা লাগে, আমারও লাগে। আমি ওই ওষুধ টষুধ খেয়ে এখন একটু ভালো। ওয়েদার চেঞ্জের সময় তো সর্দি হয়। জলের ভাপ নেবে, আমি তো ওইটা করি। জলের ভাপ, জলটাকে গরম করে তারপরে ওই যে মাথা ঢাকা দিয়ে যে জলের ভাপ নেয়। এই চৈত্র মাসে প্রায়ই সর্দি কাশি। হ্যাঁ, এই চৈত্র মাসে ওয়েদার চেঞ্জ হবে তো, তাই সর্দি কাশি হয়, চট করে লেগে যায়। আর এই ঠান্ডা, এই গরম, আমাদের এখানে আজকে ঠান্ডা, কালকে একটু গরম গরম ছিল, আজকে আবার ঠান্ডা। হ্যাঁ, এই চৈত্র মাসে প্রায় সর্দি কাশি হয়। আমাদের এখানে আজকে ঠান্ডা, ধরো কালকে ঠান্ডাও থাকতে পারে, গরমও হতে পারে। এই ঠান্ডা গরম, ঠান্ডা গরম, এতে চট করে লেগে যায়, এটাই আর কি। হ্যাঁ, অবশ্যই জলের ভাপ অসাধারণ। হ্যাঁ, আমার কিন্তু জলের ভাপ নিয়ে আমি ভালো হয়ে যাই, খুব ভালো এটা। ওটা করো, ভালো হয়ে যাবে। হমা জেঠি, ও, তি আহিলে? তপতি। আবকচা বানা নুংশি তোরে। আর বলেন, পুজো কেমন কাটলো? পুজো ওই কালকে গেছিলাম একটু মন্দিরে, একটু সময়ের জন্য, ধরো 10 মিনিট ঠাকুর প্রণাম করে চলে এসেছি। ওই পুজোর কথাই বলছিলাম, এই পুজোটা, চৈত্র মাসের পুজোটা শুরু কিভাবে হয়েছে। হায়, তপতি, মি আজি কিন্তু আজিকার মানে চৈত্র মাহার পূজাহান কিসাদে অসে ঔহান দিন আহান মাতিয়া আসিলু। তি যদি আগে না হুনেছ তো তাহলে মানে আজি চালিলে হুনে পারতি আগেকার য়ারিতা। মি যেহানি হারপাসু মাতলু, তি হুনে পারতি। আমি ওই পুজোর কথাই বলছিলাম, এই পুজোটা শুরু কিভাবে হয়েছে, চৈত্র মাসের পুজো আর ওই আশ্বিনের দুর্গা পুজো। তো এই দুটোর মধ্যে পার্থক্য, পার্থক্য মানে কোনটা আগে হয়েছে, কোনটা পরে হয়েছে। হায়, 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 তি হুনিস, তি হবা পেইতি। আমারতা কিয়া চৈত্র মাহাত পূজাহান করিয়ারতা, এ কথাতা। আসলে আমি নিজেও ঠিক জানি না চৈত্র মাসের পুজো কিভাবে। হ্যাঁ, শরৎকালীন পুজো সম্বন্ধে অবগত। হ্যাঁ, শরৎকালীন পুজোটা আমরা সবাই জানি, এটা ওই রাম যখন রাবণকে, মানে রাবণের সঙ্গে যুদ্ধে যাবে, তার আগে ওই দুর্গা মার স্মরণ করে দুর্গাপুজো শুরু করেছিলেন ওই সময়টায়। ওর জন্য এটা অকালে পুজোটা হয়েছিল, আশ্বিন মাসের পুজোটা, এটা আমরা সবাই জানি। না, এই কথাটা সবাই জানে যে আশ্বিন মাসের যে পুজোটা, ওইটা রাম করেছিল। তো এটা অকালে হয়েছিল পুজোটা, তো ওইটা অকাল বোধন পুজো বলে ওই পুজোটাকে। তো তার মানে অকালে করেছিল ওই পুজোটা, তার মানে কালটা কোনটা? জেঠি, এড্রেসগো পেইলে? ও, তি দেসত আমি না চাসু। চেইতেও হয় দে। তাহলে অকালে ওই পুজোটা হয়েছে, তার মানে কালের পুজো কোনটা তাহলে? নিশ্চয়ই কালের পুজো আছে, হ্যাঁ, সময়ের পুজো আছে। তো এইটাই হচ্ছে চৈত্র মাসের যে পুজোটা, এটাই রীতিমতো পুজো, এটাই নিয়ম মাফিক পুজো, এটাই। এই কথাটাই বলে। তো ওই কথাগুলোই আমি বলছিলাম, আমার নিজের ভাষায় বলছিলাম এই কথাগুলোই, যে কেন আমরা এই সময়ে পুজোটা করি, বাসন্তী পূজা উদ্ভব কিভাবে হয়েছে, এটার আরম্ভ কিভাবে হয়েছে, কে শুরু করেছিল, এইসব কথা একটু আমি যেগুলো জানি, বেশি কিছু না, অল্প স্বল্প যেগুলো জানি বলছিলাম। এখন পুজো চলছে বলে। তো কাল থেকে পেয়েছে রামনবমী, কেন রামনবমী বলে? এই ছোটখাটো প্রশ্নগুলোর উত্তর আমি এখানে দিয়েছি আমার ভাষায়। তো সৌরভ, শুনতে পাচ্ছ? জেঠি, আমার লেরিক উতা শৌয়ে পাকরিয়া হারপানিও উসাদে হানিয়া পেঠাদিস, দিয়া পেঠাদিস। উসাদে দিয়া, আচ্ছা, পেঠাদিস। হ্যাঁ, শুনতে পাচ্ছি, একটু নেটওয়ার্ক ডিস্টার্ব হচ্ছে। আচ্ছা, জেঠিমা, মেইতেই সমাজে কি ড্রাগনেরও আরাধনা হয়? হ্যাঁ, মেইতেই সমাজে ড্রাগন ঠিক বলবো না, পাহাংবা বলে, পাহাংবা। পাখাংবা, পাহাংবা না, পাখাংবা। পাখাংবাটা ওই ড্রাগনের মতোই সাপের পুজো। পাখাংবা। হ্যাঁ, হয়। মেইতেই সমাজে হয়। হাই, মি দিয়া পেঠিতৌ, তপতি, শৌয়ে পাকরানির ডেকি, শৌর য়ারি আছেগো, লেরিক আহান। য়ারির বকচা বুলিয়া। ঔহানৌ দিয়া পেঠিতৌ, আর এলার লেরিক আহান আছে, দুহানি তোরে দিয়া পেঠিতৌ। পাখাংবা, হ্যাঁ। ও, আমাদের মধ্যে যেমন শেষনাগের আরাধনা করা হয়, হ্যাঁ, এখানেও করা হয়, পাখাংবা। পাখাংবা পূজা হয়। এটা আমাদেরও আছে এটা, বিষ্ণুপ্রিয়ারাও করে। পাহাম্পা, পাখাংবা বলে না, পাহাম্পা বলে। আর এটা চলনটা এখন কমে গেছে, কিন্তু আগের যে আমাদের, মানে দাদুরা, দিদিমারা, দিদিমা একজন ছিল, উনি তো একদম খুব নিষ্ঠা সহকারে করতেন পূজা। আমার কালচারে কিতা অর উহান। পাহাম্পা বুলিয়ার নাই, পাহাম্পাই ধরেছে না বুলিয়ার তা, তপতি। ঔহান। পাহাম্পার চাপাল না বুলিয়ার। পাহাম্পাই ধরেছে, পাহাম্পার চাপাল বুলিয়ার নাই। ঔহান, পাখাংবা। তা? মোর ববাক আগ আসিলি, তেই চাপাল দিল। পাহাম্পার চাপাল। পাহাম্পা বুললা, মি একদম দেহেসু এতা। পাহাম্পার চাপাল বুলিয়া দিলা। তেই কিতা কিতা করলো মাতে নুয়ারতৌ, তেই চাপাল দিলে বালা ইল বুলিয়া, বিশ্বাস আর কি ঔহান। তেই নিয়ামপা তা কিতাও জানলো। আমার কালচারর লেরিকহান। ও আচ্ছা, আমার কালচারে কিতা অর উহান। ও, লেরিকহান আছে, আমার কালচারর লেরিকহান। আমার ঠারর লেরিকহান আছে মরাং। আমার কালচারর লেরিক আছে, ইংরেজিত আছে। বিষ্ণুপ্রিয়া মণিপুরী কালচার বুলিয়া লেরিক আছে। তবে জেঠিমা, বিষ্ণুপ্রিয়া সমাজের যে পারস্পরিক যে মৃদঙ্গ বাজানো কলা ও ওয়েডিং ড্রেস যে নারীদের দারুণ সুন্দর। হ্যাঁ, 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 নিজের নিজের পারম্পরিক, হ্যাঁ, পারম্পরিক যে মৃদঙ্গ বাজানো কলা, হ্যাঁ, এইসব কিন্তু এই যে বিয়ে বা এই যে মৃদঙ্গ বাজানো, এগুলো কিন্তু মেইতেই এবং বিষ্ণুপ্রিয়াদের মধ্যে কোনো পার্থক্য নেই, এগুলো সমান। আচার, আচরণ ধরো, নিয়ম, এগুলো সব একই। আমাদের মধ্যে পার্থক্যটা হচ্ছে খালি ভাষা। বিষ্ণুপ্রিয়া মণিপুরীদের ভাষা আলাদা আর মেইতেইদের ভাষাটা আলাদা। তাছাড়া আর কিছু নেই, বাকি সব মিল। হাই, উহান মাতুরিতা, মাতুরিতা বুলিয়া লেরিক আছে। ডক্টর হরেন্দ্র সিংহ। ঘুরে ঘুরে যে মৃদঙ্গ বাজানো দারুণ সুন্দর। হ্যাঁ, হ্যাঁ, হ্যাঁ তো। দারুণ সুন্দর। আমার একটা ভিডিও আছে আমার চ্যানেলে মৃদঙ্গ বাজানোর উপর। আমি নিজে ভিডিও করেছিলাম, করে আমি ওখানে দিয়েছি। আমাদের এখানে একটা শ্রাদ্ধ হয়েছিল, শ্রাদ্ধতে মৃদঙ্গ বাজিয়েছিল এভাবে ঘুরে ঘুরে দুটো ছেলে, ওই পুরের কাছে ছেলে, বিষ্ণুপ্রিয়া মণিপুরী ছেলে দুটোই খুব সুন্দর বাজিয়েছিল। আমি ওরকম একটা ভিডিও দিয়েছিলাম, বিষ্ণুপ্রিয়া মণিপুরীর শ্রাদ্ধ বলেছিল নাকি এটা টাইটেলটা। তি ঔহান আমাজনে পেইতেই, তপতি, আমাজনেত্ত পেইতেই, বিষ্ণুপ্রিয়া মণিপুরী কালচার বুলিয়া, ডক্টর হরেন্দ্র সিংহ। হরেন্দ্র লিখা লেরিকহান। আমাজনে অর্ডার করলে পেইতেই লেরিক ঔহান। ইংরেজিতে লেখা আছে ঔহান। আর মরাং আছে তাতে সৌর লেরিক আহান আছে, ঔহান ইলতাই, হ্যাঁ, দেখেছি। তারপর যে বিয়ের সময় অলংকারের ডিজাইন, বিষ্ণুপ্রিয়া সমাজে, হ্যাঁ, হ্যাঁ, এগুলো করে। অলংকারগুলো, ওই মণিপুরীয় ডিজাইনগুলো একটু আলাদা আর কি। Musfira Jahan said hi. Hi. High জেঠি, মিও এমাটিক হার নাপাউরি হানতে বাহিরে আসু, কুম্পেই বিকের, হার নাপাসু, কি জানে ঔহান ইমে দিয়া পেঠা দিস। আচ্ছা, আচ্ছা। হায়, হায়, হায়। মি, না, না, তি নৌপেইতেই বিসারিয়া। আমাজনে পেইতেই, আমাজনে অর্ডার করিয়া পেইতেই, আহান লেরিক, ঔহান ইলতে বিষ্ণুপ্রিয়া মণিপুরী কালচার। আরাক আহান, বাকিতা মি দিতৌ তোরে, আহান ইলতাই এলার লেরিকহান, আরাক আহান ইলতাই সৌর য়ারি, য়ারির বকচা বুলিয়া। আহান, দুহান লেরিক মি তোরে দিয়া পেঠাইতৌ। কেমন আছেন? ভালো আছি। মুসফিরাত জাহান, ভালো আছি। আপনি কেমন আছেন? কোত্থেকে দেখছেন? আপনি নতুন এসছেন আমার এখানে, ধন্যবাদ জানাই আসার জন্য। সত্যি কথা বলতে গেলে দক্ষিণ ভারতের পর মণিপুরী সমাজের অলংকার পারম্পরিক ডিজাইনগুলো দারুণ। হ্যাঁ, এগুলো আমাদের মণিপুরী ডিজাইন নিজেদের আর কি। হ্যাঁ, খুব সুন্দর। আপনি কি বাংলাদেশ থাকেন? না, আমি ভারতে থাকি, ভারতের আসামে থাকি। হাই তপতি, high, high. High, তি আমাজনে ওর, মানে, বিষ্ণুপ্রিয়া মণিপুরী কালচার বুলিয়া লেরিকহান পেইতেই। আর বাকি দুহান লেরিক, আমার এলার লেরিক, আরতির এলা যে, ঔহান মি তোরে দিয়া পেঠাইতৌ। আর আরাক আহানৌ মরাং আছে, ঔহান ইলতাই মর ইমাই লেখেছেহান ঔহান, ঔহানৌ সৌর কাজে, সৌর স্টোরি, সৌর মানে য়ারি আর কি, য়ারির বকচা বুলিয়া লেরিক আহান, ঔহানৌ মি তোরে দিয়াইতৌ, সৌয়ে চা পারতাই। আচ্ছা জেঠিমা, লেখকদের মধ্যে আপনার প্রিয় লেখক কে? লেখক বলতে কোন লেখক? কোন সাহিত্যের লেখকের কথা বলছো, সৌরভ? বাংলা সাহিত্যের লেখক? ভারত আমার একটি প্রিয় দেশ, আমি একদিন ভারতে বেড়াতে যাব। হ্যাঁ, অবশ্যই আসবেন। হাই হাই জেঠি, মি আকসাদে পে করতো। হাই দে, হাই দে, ঠিক আছে, কিতাও নেই। লেখক বলতে সৌরভ, কোন লেখকের কথা? বাংলা সাহিত্যের লেখক? না, না, যে কোনো ভাষার মধ্যে। ও আচ্ছা। Thank you. Wuhan জেঠিমার ঠারে কিতা মাত্তারা, জেঠিমা আমার ঠারে কিতা মাত্তারা। Thank you হানরে থাকাত জানেয়ার বুলতারা। আরাক আহান ইলতাই ধন্যবাদ। ধন্যবাদ উহান সংস্কৃতর শব্দহান। উহানে আমি সংস্কৃত, আমার ভাষার অরিজিন ইলতাই সংস্কৃত। তো ধন্যবাদ উহান মাতানি য়াকরের। আমি উহান ধন্যবাদ বুলিয়া মাতানি য়াকরতৈ। উহান আমার ঠারহান অইতৈ। কিয়া বুললে আমি সংস্কৃতর শব্দ উতা আমারতা। আর আমি বারো আরাক আহানও মাতিয়ার, থাকাত জানেইলু, থাকাত। উহানও মাতিয়ার। ও, না, না, যে কোনো ভাষার মধ্যে। ও, আচ্ছা, আচ্ছা। আচ্ছা, যে কোনো ভাষার মধ্যে। আমার রবীন্দ্রনাথ খুব প্রিয়, বাংলা। তো আমি বাংলা মিডিয়ামে পড়াশোনা করেছি। আপনার ভাষার উৎপত্তি সংস্কৃত থেকে, হ্যাঁ, Indo Aryan language. আমাদের ভাষার উৎপত্তি হচ্ছে সংস্কৃত, origin Sanskrit. Like Assamese, like Bengali, like Oriya, বিভিন্ন ভাষা, ভারতের বিভিন্ন ভাষা তো সংস্কৃত থেকে, তো আমাদের ভাষাটাও সংস্কৃত থেকে। তো সংস্কৃতের শব্দগুলো আমরা নিতে পারি। তো ওই অর্থে ধন্যবাদ, ধন্যবাদ শব্দটা আমরাও ব্যবহার করতে পারি, কারণ আমরা ওই ভাষা থেকে অনেক শব্দ নিয়েছি। ওইটাই। ধন্যবাদ জেঠি, হায়, ধন্যবাদ। মি ধন্যবাদ উহানও মাতুরি, থাকাত জানেইলু উহানও মাতুরি। হায়, তরেও ধন্যবাদ জানাউরি। বাংলা ভাষা কি সংস্কৃত না পালি? সংস্কৃত। পালি থেকেও পাবে, কিন্তু সংস্কৃত। তুমি ইয়ে পড়বে সৌরভ, বঙ্কিমচন্দ্র পড়বে। বঙ্কিমচন্দ্র চট্টোপাধ্যায়ের লেখা সংস্কৃত, পুরোটাই সংস্কৃত থেকে নেওয়া। তারপর পরে শরৎচন্দ্র, তারপর এই রবীন্দ্রনাথেরা মানে সময় গিয়ে একটু ওটাকে সরলীকৃত করা হয়েছে, সরলীকরণ করা হয়েছে। বুঝতে পেরেছ? ভাষা শব্দগুলো তো অনেকটাই সরলীকরণ করা হয়েছে। তো প্রথম তো মানে একটা ক্লাসিক্যাল ভাষা বললে ওই মানে বঙ্কিমচন্দ্রের যেগুলো ভাষা, যেগুলো বাংলা, ওইটাকে তখন খুব মান্যতা দেওয়া হতো। আচ্ছা। আমি খোলা জানালা। জীবনে সফল না হওয়ার কারণ কি? বিভিন্ন কারণ আছে, তার মধ্যে একটা কারণ হচ্ছে অধৈর্য। আর অধৈর্য আর আলস্যতা। বিদেশি লেখকদের মধ্যে উইলিয়াম, হ্যাঁ, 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 আমার প্রিয়, হ্যাঁ। উইলিয়াম ওয়ার্ডসওয়ার্থ আমার প্রিয়, হ্যাঁ, আমারও প্রিয়। ড্যাফোডিলস, ওয়ার্ডসওয়ার্থের যেটা কবিতা, ড্যাফোডিলস। খুব প্রিয় একটা কবিতা। কবিতা আমার ভালো লাগে। গল্প ভালো লাগে, কবিতা আমার খুব প্রিয়। রবীন্দ্রনাথের গল্প, শরৎচন্দ্র, বঙ্কিমচন্দ্র। ম্যাম, আরেকটা কারণ কি বুঝলাম না। আরেকটা কারণ, আমি খোলা জানালা। হ্যাঁ, মানে একটা হচ্ছে প্রথম বললাম অধৈর্যতা, অধৈর্য হওয়া। আরেকটা হচ্ছে আলস্যতা, আলস্যতা, কর্মহীনতা, আলস্যতা। আজকে করব বলে ফেলে রাখা, কালকে করব বলে ফেলে রাখা, আজকেরটা আজকে করব না, কালকে করব, পরশু করব, এ আরো আছে তো, কালকে করব। তবে জেঠিমা, সাম্যবাদ সম্বন্ধে আপনার মতামত কি? বাবা, এটা বড় প্রশ্ন। সাম্যবাদ বাদ হিসাবে ভালো, কিন্তু এটাকে বাস্তবায়িত করা ভীষণ কঠিন। যে কোনো বাদ ভালো, কোনটা খারাপ? সব বাদেই ভালো। কিন্তু এটা আমরা কতটুকু বাস্তবে আনতে পেরেছি, ওইটাই কঠিন, ওইটাই বড় কথা। ভালো প্রশ্ন করছো সৌরভ, খুব ভালো লাগলো। হ্যাঁ, জোসেফ স্ট্যালিন বা মাও সেতুংয়ের বিচারধারা আপনার মতে? বললাম তো, ভালো। কিন্তু ওইটাকে তুমি কতটুকু মান্যতা দিচ্ছ, কতটুকু প্র্যাকটিক্যালাইজ করতে পারছো, তুমি আলাদা কথা বলোই না, তোমার জীবনে তুমি কতটুকু করতে পেরেছো, ওইটাই বড় কথা। লোককে কি শেখাবে? প্রথম নিজে শিখতে হবে। ওইটাই বড় কথা। আমি আমার জীবনে কতটুকু আনতে পেরেছি, ওইটা সবচেয়ে বড় কথা আমার মতে। Jadumoni Sinha, good afternoon ma'am. Good afternoon Jadumoni, হবাই আছো? নংসাং অইল তোর না দেহেছু, আজি দেহিয়া হবা পেইলু, হারৌ অইলু। ধন্যবাদ জানাউরি আহানির কা। হ্যাঁ, এটা অবশ্যই। কিন্তু এই দুই ব্যক্তির বিচারধারা যেন বজ্রপাতের মতো, যে প্রথম অধ্যয়ন করবে তার জন্য। আচ্ছা। এম এম হবা। High, high, high. হবা থাইলে হবা লাগের। এপেইতে আসত না? মেম তিতে হবা নাই? হাই, মি হবাই আসু। হবাই আসু। পরং পরং করে বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারহান গুজরানি, ঔ উদ্দেশ্যলো মি মোর কাম এহানাত বহুরি। করুরি। আর মানু নাহানি পেয়া মি হুত্তুমৌ পরং পরং করে গুজরুরি। আজি পয়লা গদে মানু মাতিক নাও আসিলা, এবাকা আহাসি, এবাকা তেও আহিলে। নেই। জবর হারৌ ইলু হাবিরে দেহিয়া। এম এম ডিব্রুগড়ে আসু, high, high, high. তি আহিস না আমার এপেই থাকদিন। আমার ঘরে আহিস। আইতৌ ma'am, high, high, আহিস, আহিস। হাবিয়ে নিপানিয়া থাপরলাগা। হাবিরে মি ধন্যবাদ জানাউরি, যাদুমণি আহাসিল আজি, তপতি আহাসিলি, জেঠি, আজিতে কারেন্ট বিয়ান্ত নেইগো, ফোনহানর চার্জহান, ও, মি থইং, ওমা জেঠি। High, high, high. জবর হারৌ ইলু তপতি, তি আহিলে। মি চেইতৌ তোর অ্যাড্রেসহান, আর মি দিয়া পাঠানির থৌরাংহান করতৌ। হাই। জবর হারৌ ইলু, আজি কালি না বহসিলু মি, কালি মোরতা অনুষ্ঠান আহান আছিল, এলা দেনার অনুষ্ঠান আহান। উপেই গেছিলুগা, রাম ভজন দেনাকা ডাহাছিলা উপেই। তো উসাদে কালি বহানি নুয়ারলু, রাতি অইলহানতে আর নাও বহিলু। তো আজি উহানে বহসুতা। হাই। হাই কিতাও নি বারো নাই তাঙাই হবা ইয়া থাইস। নুংশিপারা তি। হাই, হাবিরে ধন্যবাদ জানাউরি, লমনির বিদ্যালগা, মোর কার লাইভহান, তপতি, হাই, হাই, নুংশিপারা তি। তপতিরে আবকচা ধন্যবাদ, আর যাদুমণিরে, বেত সৌরভ দাস আহেসে, সৌরভ দাস বুলিয়া শৌ আগ আহের, তা তামপুরের শৌগ, তারে ধন্যবাদ, আরকউ অন্য মানু আহাসিলা, তার ভিতরে বরুণরে ধন্যবাদ। তো আমি খোলা জানালা বুলিয়া আগ আহাসিল, তারও ধন্যবাদ। তা আইয়া আহান দুহান কথা গুজুরিয়া গেলগা। তো উসাদে অন্য মানু আহিয়া আহান দুহান কথা গুজুরিয়া গেলেগা। নুয়াতা তানু, তানুর নাঙ উতা মাটি মোরতা মনে নেই। তো হাবিরে ধন্যবাদ জানিলু। আহিয়া ইয়ো দেনারকা, তুমি লাইভহান করানি পারুরিতা। পরং পরং করে আমার ঠারহান টটরানির যেহান লক্ষ্যহান উহান মুঙানাতে আমি নেক্কা দিন লাইভে আহরিগো। আজিও আহাসুতা, তো আজি আর ইয়াম সময় না বহিতৌ, মি লাইভহান লং করিং, কিয়া বুললে কমেন্ট কমসেগা হানতে, আরতা মি দীঘল না করিং। ধন্যবাদ, নমস্কার।